아침 식사는 어떻게 하셨어요? 도우미 아줌마가 잘 차려줬대요. 밥 한 그릇 그냥 뚝딱 다 드셨답니다. 잘하셨네요. 아파 누워있으면 당신만 손해니까 얼른 일어나요. 알았어요. 기분은 좀 어떠십니까? 네, 괜찮아요. 집에 가고 싶은데요. 얼마 만에 만난 제수신데 그렇게 쉽게 보내드릴 수 있나요? 지금 제수 씨 상태가 어떠냐면요. 그러니까 어렵게 말하면 연료펌프 공급장치에 이물질이 낀 거예요. 쉽게 말해서 간산동맥이 협착된 거라 이 말입니다. 아, 제가 듣기엔 어렵게 말씀하시기 훨씬 알아듣기 쉬운데요. 왜 이런 병이 생긴 거야? 뭐 자동차도 오래되면 고장나는 데 있잖아. 사람도 마찬가지로 연식이 오래되면 고장나잖아. 그러니까 그 병원에 와서 진찰을 받아야 된다고. 고장난 자동차 함부로 끌고 다니면 이렇게 퍼지는 겁니다, 제수 씨. 선생님 참 말씀도 재미나게 하시네. 그러면은 우리 언니처럼 연식이 오래돼갖고 이렇게 고장난 차는 어떻게 해야 되는데요? 일단 그 본넷 뚜껑을 열고 하나하나 살펴봐야죠. 너무 걱정 마라, 자네. 좀 씻어야, 제수 씨. 수고하셨습니다. 네. 예. 아, 저 사람은 의사야, 정비소 사장이야. 아유, 나 퇴근하고 들릴 테니까 몸조리 잘해요. 예, 출근하세요. 아줌마 오셨네. 저 간병이 났으니까 거기 가서 식사하고 와요. 그럴까 그러면? 예. 저기 언니 좀 잘 좀 부탁해요. 예. 오빠 가요. 났어? 내가 사랑하는 사람하고 잘 살 거니까 엄마도 아프지 말라고 했잖아. 그래, 엄마 참 못난 엄마야. 너한테도 아빠한테도 참 못나고 나쁜 사람이야. 엄마 그렇다고 무슨 말을 그렇게 해. 내가 미안해. 엄마 생일도 기억 못하고. 아니야. 그동안 우리 주리가 엄마한테 얼마나 잘했는데. 엄마 생일 정말 멋있게 해드리고 싶었어. 내가 돈 벌어서 엄마 근사한 데 가서 맛있는 것도 사드리고 여행도 보내드리고 정말 그렇게 해드리고 싶었는데 기억조차 하지 못했으니 나 어떡해 엄마. 엄마는 너 왔으면 됐어. 이제 엄마 안 떠날 거지? 아주 온 거지? 엄마. 엄마. 잠드는 동안 어떻게 기도했는지 알아? 너 돌아올 때까지 깨어나지 말게 해달라고 기도했어. 너 안 돌아오면 이대로 자는 듯 떠나게 해달라고 그렇게 기도했어, 주리야. 엄마 왜 자꾸 그런 말을 해. 마음 굳게 먹고 얼른 나아야지. 그래서 나 행복하게 잘 사는 거 엄마가 지켜봐줘야지. 주리야, 엄마 내 수술이지? 나 갔다가 또 올게요. 안 돼, 주리야. 가지마, 주리야. 엄마, 나쁜 마음 먹지 말고 나 다시 올 때까지 몸조리 잘하고 있어. 주리야, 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 주리야.
예술이야, 하지 마. 예술이야. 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 우리 엄마 잘 부탁드려요. 부탁합니다. 누가 왔었다고요? 방금 따님이 왔다 갔어요. 정말이에요, 언니? 지금 줄이 어딨어? 어? 그냥 왔다 갔어요. 아니, 애를 그냥 그렇게 보냈단 말이에요? 어디 사는지 묻지도 않고? 고마워. 아시고 싶어요. 애가 왔으면 죽는 신용을 해서라도 애를 어떻게든 붙잡아야지. 그냥 그렇게 보내면 어떡해요? 고마워. 나 진짜 병원에서 죽는 걸 보고 싶어요. 주리야. 많이. 선배. 어머니는 어떠셔? 내일 수술 받으신대. 다 나 때문이야. 우리 엄마 생일 다음 날 쓰러지셨대. 엄마 생일이면 내가 항상 이벤트 기획해서 가족들하고 파티했었는데. 그랬는데 이번 생일에는. 어머니 많이 서운하셨겠다. 기억을 하지 왜 그랬어. 꽃이라도 보내드렸으면 한결 위안이 됐을 텐데 말이야. 나 솔직히 아무 정신이 없었어. 정말 엄마한테는 나 나쁜 딸이야. 내가 엄마를 그렇게 만들었어. 주리야. 선배. 어렸을 때부터 난 우리 엄마가 참 완벽한 엄마라고 생각했어. 난 형제가 없어서 무슨 일이든 엄마랑 상의했고 엄만 다 이해해 주셨거든. 늘 내 편이라고 말해주고. 그래서 난 이번에도 엄마가 날 이해해 주고 지원해 주실 줄 알았어. 비록 내가 떠나 마음은 아프시겠지만 저렇게 쓰러지실 줄은 정말 몰랐어. 어머니도 힘드시겠지. 나더러 아빠하고 나한테 죄인이라고 그냥 자는 듯 죽고 싶다고 하시는 거야. 정말 가슴 아파 죽겠어. 난 평생 씻을 수 없는